제가 뭐 알사스를 이제 사용해 봤으니까 이 알사스가 이 천정에 이 디프렉터라고 있어가지고 거기서 이중 연소를 하면서 이제 열 손실을 최소화하고 이 불꽃이 뭐 이 나비가 날아다니는 것처럼 아주 팔랑거리면서 굉장히 좋더라고요. 그래서 요즘 뭐 이게 장작불 피워놓고 불멍도 즐기잖아요. 그걸 집안에서도 즐길 수 있고 또 저희 집사람하고는 가끔 이제 뭐 참나무에 원적 해선이 나온다 그래서 찜질 효과도 있는 것 같더라고요. 그래서 아주 여러모로 만족스럽습니다. 오로라 버닝이 가능하여 불 조절의 재미도 보실 수 있습니다. 마치 오로라처럼 이쁜 불꽃이 화실 안에서 벽으로 떠다니는데요. 이런 불 모양은 국내 어디서도 보실 수 없습니다. 구름처럼 떠있는 듯한 불꽃을 감상하실 수 있으며 고품격의 분위기를 연출하실 수 있습니다. 예, 오로라 버닝이라고 저도 이제 뭐 그걸 들었고 그래서 제가 뭐 피닉스 스크린하고 카민 포레스트인가 그 두 가지를 좀 해봤는데 제가 전시장에 가보니까 뭐 이 플라넷이 한눈에 꽂히더라고요.